ครับ ดินแดนล้านนาในโบราณนะ มันกว้างใหญ่ไพศาลนะครับ นับตั้งแต่สุโขทัยนี่นะครับ ไปจ๋นเถิงปู๊นนะครับ สิบสองปันนาเมืองจีนปู๊นนะครับ หันก่อ มีหลายเผ่าพันธุ์นะครับ ตี้เปิ้นอาศัยอยู่ในแคว้นนี้นะครับ อย่างเช่น ไตยวน ไตลัวะ ไตลื้อ ไตเขิน ไตยองนะครับ หมู่นี้เปิ้นใจ๊ภาษาเขียนเดียวกั๋นนะครับ ก็คืออักขระล้านนานั่นนะครับ แต่ภาษาสำเนียงก๋านอู้นะ มันก็อาจผิดเพี้ยนกั๋นไปนิดๆ นะครับ ฟังกั๋นฮู้เรื่องอยู่นะครับ ทีนี้ภาษาล้านนาของเฮาเนี่ยนะครับ เปิ้นก็ถ่ายทอดกั๋นมาต๋ามสายของเปิ้นนะครับ ก็มาเถิงบ่าเดี่ยวนี้นะครับ มันอย่างว่านะ มัน 10 20 เจ้นนะครับ ก็ 20 รุ่นนะ มันก็อย่างนั้นนะครับ ป๋ายๆ มันโฮะกั๋นไปหมดแล้วนะครับ หันก่อ มันก็อย่างว่านะ มันโฮะกั๋นไปหมดแล้ว บ่าเดี่ยวบ่ฮู้ใผเป๋นใผแล้วนะครับ หันก่อ แต่บางเผ่าพันธุ์เปิ้นก็ยึดไอ้เผ่าเปิ้นไว้อยู่นะ ก็เป๋นหมู่บ้าน หมู่บ้านนะครับ เป๋นป๊อก เป๋นป๊อก ก็ยังมีอยู่นะครับ หันก่อ ก็ดีนะครับ ดีนะครับ เฮาจะได้หันว่า เออ นี่คือเผ่าพันธุ์โบราณของเปิ้นนะครับ อันเฮา วันนี้เฮาจะมาวิเคราะห์กำภาษาล้านนาตี้มันเขียนบ่เหมือนกั๋นนะครับ อย่างเช่นนะครับ วันนี้มันเถิงกำว่า ขี่ญานะครับ ขี่ญาหรือ ขิญานะครับ ก็แล้วแต่ต้านจะเขียนจะใดนะครับ อันขี่ญานะ เฮาได้ยินกำโบราณมันว่า ขี่ญา ขี่ญามันก็ มันต้องเขียนด้วยว่าอย่างอี้นะ มา ตั๋วกะละโฮงเนี่ย กะละโฮงเนี่ย หันก่อ กะละโฮงนี่เปิ้นอ่านเป๋นตั๋วขะนะครับ อันเปิ้นอ่านว่าเป๋นตั๋วขะนะ กะ ขะ กะ ขะ งะ นะครับ กะ ขะ นะครับ เมื่อกะใส่ละโฮง กะเป๋นตั๋วตี้นึ่ง ต้องอ่านเป๋นตั๋วตี้สองนะครับ อ่านเป๋นขะนะครับ กะ ขะ นะครับ อ่านเป๋นตั๋วนี้นะครับ อ่านออกเสียงเป๋นตั๋วขะอย่างนี้นะครับ อันนี้กฎเกณฑ์ของภาษาล้านนาเปิ้นว่าอย่างนั้นนะครับ ก็ขี่ญานะครับ ขี่ญานะ มันกะละโฮงนี่ครับ ขี่มันก็ใจ๊ไม้กี่นะครับ ขี่มันก็จะต้องใจ๊ไม้กี่นะครับ ไม้กี่นะครับ ไม้กี่ ขี่ญา ญานะครับ ญา ขี่ญานะ ตั๋วญะนะครับ ไม้ก๋า หันก่อ ญา เปิ้นบอกว่าถ้าเขียนแยกกั๋นอย่างอี้มันยาวไปนะ มันเปลืองพื้นตี้ ไอ้ใบลานพับสาของเปิ้นนะครับ เปิ้นก็เอามาเป๋นหางห้อยอยู่ตังลุ่มนี่เหียนะครับ ญา ตั๋วญะเนี่ยมันก็เลยก๋ายเป๋นหางญะอยู่อย่างอี้ ไม้ก๋า หันก่อ อันนี้คือหลักก๋านของภาษาล้านนา หันก่อ เปิ้น มันใบลานพับสาสมัยนั้นมันอย่างว่ามันทำยากเนาะครับ โอ้ กว่าจะมาตาก กว่าจะมาอบมาอย่างแถม โอ้ มันยุ่งยากนะครับ มันมีน้อยนะครับ เปิ้นจะใจ๊ประหยัดนะครับ เปิ้นฮ้องว่าประหยัดใบลานพับสาของเปิ้นนะครับ สมัยโบราณนะ อันนี้อ่านได้แล้วนะ ตั๋วแรกนะ ขี่ญานะครับ ตั๋วหลังแล้ว อันขิญานะ ขิ มันก็ตั๋วขะเหมือนกั๋นนะครับ ขินะครับ ตั๋วกะละโฮง มันก็อ่านเป๋นตั๋วขะแล้วนะครับ อ่านเป๋นตั๋วขะ ใส่ไม้กี่เข้าไปเป๋นขินะครับ ขินะครับ ขิญานะครับ ขิญานะครับ หันก่อ ขิญานะครับ เมื่อมันยาวอย่างอี้ เปิ้นก็เอาไปเป๋นหางเหียนะครับ หันก่อ อย่างอี้ หันก่อ ขิญา หันก่อ ต้านจะเขียนแบบใดก็ได้นะครับ หันก่อ หันก่อ จะขี่ญาหรือขิญา มันอันเดียวกั๋นนะครับ บาลีเปิ้นก็บอกว่ามันก็ไปผันเสียง มันจะขิ จะขิ จะขี่ มันก็อันเดียวกั๋นนั่นน่ะ เปิ้นบอกว่า เปิ้นเป๋นไอ้อันเนี้ยของเปิ้นน่ะ บาลีเปิ้นน่ะ มันมีเป๋นอัง เป๋นนัง เป๋นอิ เป๋นอี เป๋นอะหยังมั่ว เปิ้นอัน เปิ้นก็ว่ากั๋นไปนะครับ เป๋นแบบบาลี เฮาก็เฮียนบาลีเปิ้นมา ก็มา ก็ขี่ญา ขิญานะครับ หันก่อ อัน เนี่ยหันก่อ มันก็บ่ยากนะครับ ภาษาล้านนานะครับ หันก่อ มันจะยากต๋อนตี้ว่าเฮาไปปริวรรตหื้อคนอื่นได้ฮู้ได้หันตวยนะครับ อันนี้มันยากต๋อนนี้นะครับ หันก่อ อันภาษาล้านนาของเฮาเป๋นภาษาตี้มันต๋ายไปแล้วนะครับ มันก็ คนมันฮู้น้อยนะครับ เฮาเขียนอย่างอี้เนี่ย เปิ้นอ่านบ่ออกแล้วครับ คนส่วนใหญ่เปิ้นอ่านบ่ออกนะครับ มันมีคนส่วนน้อยนะครับ ตี้เปิ้นเฮียนภาษาล้านนาเถิงจะอ่านได้นะครับ หันก่อ เพราะฉะนั้นนะครับ เฮาจะเอาไปอธิบายความคนอื่นได้ฮู้ได้หันตวยเนี่ย เฮาก็เอา ใจ๊ภาษาไทยนะครับ มันเป๋นภาษาตี้มันใก้เคียงภาษาล้านนาของเฮาตี้สุดนะครับ เอามาเขียนหรือปริวรรตนั่นนะครับ ผมเองผมได้ใจ๊หลักก๋านของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่ เปิ้นตกลงกั๋นไว้เมื่อป๋ายปี๋ 28 นะครับ เปิ้นตกลงกั๋นไว้ว่านะครับ ก๋านตี้จะเอาภาษาไทยมาเขียนหรือปริวรรตเป๋นภาษาล้านนาเนี่ย ก็ทำได้อยู่สามแบบนะครับ คือแบบตี้นึ่งนะครับ เปิ้นจะเอาไว้ใจ๊เขียนหลักศิลาจารึกเอกสารสำคัญสำคัญต่างๆ นะ เฮาบ่อู้เถิงแล้วนะ เฮาบ่ได้ใจ๊นะครับ เฮามาอู้เถิงแบบตี้สองเลยนะครับ แบบตี้สองนั้นเปิ้นบอกว่ายืมเอาอักษรไทยนะครับ มาปรับเทียบมาเป๋นอักขระล้านนาตังบนปู๊นนะครับ แล้วก็ประกอบกำขึ้นมากับแบบภาษาไทยผสมผสานกั๋นไปนะครับ บางทีไม้หรือสระของไทยหรือล้านนาเนี่ยมันบ่ตรงบ่ตัดกั๋นบ่เหมือนกั๋นนะครับ เปิ้นก็สามารถบูรณะกำศัพท์หื้อเป๋นไทยๆ ได้นะครับ หน้าต๋ามันออกแบบไทยๆ แต่เวลาอ่านนั้น ต้านจะต้องนึกเสียว่าไอ้กำเหล่านั้นเป๋นอักขระล้านนานะครับ หื้ออ่านแบบอักขระล้านนา คนทั่วไปบ่สามารถเข้ามาอ่านได้นะ อย่างเช่น อย่างตั๋วเอี้ย หันก่อ ต้านหันว่าเป๋นกอไก่นะ ต้านจะต้องนึกว่าไอ้นี่มันเป๋นตั๋วกะนะครับ หันก่อ อย่างเงี้ย มันคนทั่วไปบ่สามารถเข้ามาอ่านได้นะครับ คนทั่วไปจะต้องไปอ่านภาษาปริวรรตแบบตี้สามปู๊นนะ เดี๋ยวเฮาก็อู้กำนะ เฮาเอาแบบตี้สองก่อนนะครับ ตั๋วกะนะครับ เอาตั๋วกอไก่มาเทียบ หันก่อ ตั๋วละโฮงนะครับ ละโฮงก็คือตั๋วละนะ ไม้กี่นะครับ ไม้กี่กับสระอี หันก่อ ตั๋วเยียะนะครับ เป๋นหางเยียะ หรือตั๋วเยียะมันก็ตั๋วยอยักษ์นี่แหละครับ หันก่อ ยืมตั๋วยอยักษ์มาเป๋นตั๋วเยียะนะครับ หันก่อ อันนี้ผมบ่ใจ้ยืมคนเดียวนะครับ เปิ้นยืมมาตั้งแต่โบราณแล้วนะครับ โบราณเปิ้นก็ยืมมา เปิ้นเขียนอย่างอี้นะครับ หันก่อ ตั๋วเยียะนะครับ บ่ใจ้ยอยักษ์นะครับ เยียะนะครับ เปิ้นยืมมาเป๋นตั๋วเยียะแล้ว เฮาก็ต้องอ่านเป๋นตั๋วยอนะครับ อ่านไม้ก๋ากับสระอานะ หันก่อ อ่านว่าขี่ญานะครับ อ่านว่าขี่ญานะ บ่ใจ้กรีญานะ กริยานะ บ่ใจ้นะครับ อันเนี้ยคนทั่วไปบ่สามารถเข้ามาอ่านได้นะครับ มันจะผิดเพี้ยนสำเนียงนะครับ หันก่อ หันก่อ อันแบบตี้สองแล้ว อันตี้สองตั๋วกะนะครับ กอไก่ ตั๋วละนะครับ ละโฮงนะ ตั๋วรอเรือนะครับ ไม้กี่นะครับ ตั๋วเยียะนะครับ หันก่อ ตั๋วเยียะก็ตั๋วยอยักษ์นะครับ ไม้ก๋าสระอา บ่ใจ้อ่านว่ากะริยานะครับ บ่ใจ้นะครับ บ่ใจ้อ่านว่ากะริยานะครับ บ่ใจ้ ต้องอ่านเป๋นต๋ามหลักภาษาล้านนานะครับ ตั๋วกะละโฮงนี่ หันก่อ อันนี้ต้องหันเป๋นกะละโฮงนะครับ กะละโฮงใส่ไม้กี่ก็อ่านว่าขินะครับ อ่านว่าขินะ ตั๋วเยียะอ่านตั๋วยอนะครับ อ่านว่าญานะ ขิญานะครับ เนี่ยหันก่อ คนทั่วไปบ่เข้า สามารถเข้ามาอ่านได้นะครับ คนทั่วไปนะมันจะต้องไปอ่านแบบตี้สามปู๊นนะครับ อันหลักก๋านของแบบตี้สามนั้นเปิ้นว่าอย่างอี้นะครับ คือฟังเอาเสียงภาษาล้านนาตังบนปู๊นน่ะ เปิ้นว่ามาจาใดนะครับ ก็เอาภาษาไทยเขียนไปจานั้นนะครับ หลับต๋าเหียก็ได้ บ่ต้องผ่อครับ ฟังเอานะครับ ฟังเอานะครับ เปิ้นว่าได้ยินเสียงว่าขี่ญานะครับ ใจ๊ตั๋วขอขะ ขอไข่นะครับ ขอไข่อะ ขี่ เฮาเขียนขี่ได้ก็ ตั๋วขะใส่ไม้กี่มันก็ขี่แล้วครับ ญานะครับ ญา ขี่ญา ญานี่มันอย่างว่านะ ถ้าเฮาผัดไทยมันอย่างอี้มันยานะครับ มันยา แต่เฮาอนุโลมนะครับ อนุโลมหื้ออ่านต๋ามแบบตี้สองได้นะ ตั๋วยอยักษ์นี่ต้องอ่านเป๋นยอนะครับ ขี่ญานะครับ ต้องขี่ญานะครับ บ่ใจ้ขี่ยานะครับ ขี่ญาต้องอ่านแบบ ยอยักษ์เนี่ยมันจะต้องอ่านแบบภาษาแบบปริวรรตแบบตี้สองนะครับ ตั๋วหลังแล้วก็ขิญานะครับ ขิ ตั๋วขะนั่นตั๋วขอไข่นะครับ อันนี้มันขินะ อันเปิ้นออกเสียงว่าขิ มันเสียงจัตวานะ ขิ อ้าว ขิ มันก็ใส่ไม้จัตวาเปิ้นน่ะ ขินะครับ ขิญานะครับ ญานะครับ ญาก็ตั๋วนี้นะครับ หื้ออนุโลมหื้อมันอ่านตั๋วยอยักษ์นี่หื้ออ่านเป๋นยอนะครับ หื้ออนุโลมต๋ามแบบสองนะครับ ต้องหื้ออ่านต๋ามแบบสอง ขิญานะครับ อันแรกก็ขี่ญานะครับ อันแรก อันตั๋วหลังก็ขิญา อย่างอี้นะครับ หันก่อ อันแบบตี้สองนั่นก็เปิ้นก็ต้องเป๋นคนตี้เฮียนภาษาล้านนามาอ่านนะครับ ถ้าบ่อ่านมันจะผิดเพี้ยนสำเนียงนะครับ อ่านว่า ขีญานะครับ อันตั๋วสองอ่านว่าขิญานะครับ อ่านว่าขิญา หันก่อ ต้องอย่างอี้นะครับ บ่อั้นมันจะผิดเพี้ยนสำเนียงของภาษาล้านนาของเปิ้นนะครับ อันภาษาล้านนานะ เปิ้นก็เขียนได้อยู่สองแบบอย่างอี้นะ อันกริยาไทยนั่นน่ะ เปิ้นฮ้องว่าขีญานะครับ เปิ้นออกเสียงกั๋นว่าขีญานะครับ กริยาไทยน่ะ เปิ้นอ่านว่าขีญานะครับ หรือขิญานะครับ ขิญา หรือขีญานะครับ ท่านจะเอาขิญาหรือขีญาก็สุดแล้วแต่ท่านนะครับ ท่านเอาไปพิจารณากั๋นก็แล้วกั๋นนะครับ วันนี้ผมขอบรรยายเพียงแค่นี้นะครับ